เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ นะ ทักทายเสาร์วันที่ 26 สิงหาคม 2569 นะ สวดมนต์ทำวัตรนะ ได้พิจารณาคู่มื้อละ แปลไปนำ มีปัญญานะ คำสวดมันคือคำสอนนั่นแหละ สวดสรรเสริญแน่ สวดเพื่อระลึกถึงผู้มีบุญคุณ ผู้เมตตานำคำสอนมาสอนเฮา คือพระพุทธ พระธรรมก็คือคำสอน พระสงฆ์คือผู้ปฏิบัติตาม พระพุทธคือผู้นำ พระธรรมคือแผนที่ พระสงฆ์คือผู้ชี้ พระสงฆ์ก็มีหน้าที่มาชี้เบาะทางให้ พระพุทธเจ้าคือผู้นำ นำพระธรรมคือแผนที่แหละมาบอกให้เฮารู้จักแผนที่ การเวียนว่ายตายเกิดนี่แหละ มันมีที่ที่จะไป แผนที่ก็คือการเดินทาง เฮ็ดบาปนี่แหละ เจ้าก็สิไปตามแผนที่ก็คือ แผนที่ลงนรก เดินทางไปนรกนี่แหละ แผนที่ไปสวรรค์คือทำบุญทำกุศล แผนที่ไปนิพพาน มาละอุปาทานขันธ์นี่แหละ แผนที่คือพระธรรม พระสงฆ์ก็มาบอกนี่แหละ มาชี้เบาะ นี่มาทางพี้ มาทำบุญนี่ มาปฏิบัติธรรมนี่ ไปนิพพานนี่ มาชี้เบาะ แค่เบาะ คือว่าหั่นล่ะ มาเบาะ มาเป่าประกาศ มาเผยแผ่คำสอน พระพุทธเจ้าคือผู้นำ ยังเฮามาเป็นผู้นำแผนที่มาเบาะ นี่พระสงฆ์เป็นผู้รับใช้ศาสนา เป็นทาส พุทธทาส เห็นบ่ เป็นทาสของพระพุทธเจ้าได้ หลวงปู่พุทธทาส เป็นผู้นำแผนที่มา เขียนตำรับตำรามา เห็นบ่ ครูบาอาจารย์มีคุณหาประมาณบ่ได้ เฮาหาบ่เห็นคุณเห็นประโยชน์ บ่ฮู้จัก เพิ่นมาบอกทางให้ก็บ่ฮู้จัก ที่สิย่างสิปฏิบัติตาม หยังมันจั่งว่า มันก็ยังว่าแหละ บังคับบ่ได้ก็แค่บอก ไปทางนี้ ไปทางนี้ บอกแค่นี้แหละ มีไปก็แล้วแต่ละ อย่าทุกข์อยู่ก็เอา ไปนรก อย่าทุกข์ อย่าตกนรก อย่าปีนต้นงิ้วก็ไปเป็นชู้เป็นเมียเขา อย่าได้ขึ้นสวรรค์ก็เอามาทำบุญ แต่ใจมันก็ต้องยินดีในความดีในบุญได้ ถ้าจะไปเจอซื่อที่ยั่วยุให้ในเกิดบาปก็ มันก็มีแหน่คือกันได้ เนี่ย มันก็ยังเสี่ยงอยู่ เห็นบ่ เมาบุญ เมาสังขารน่ะ มันก็เฮ็ดบุญมาตลอดชีวิต ว่าสิตาย คิดโสขึ้นมา ไปฆ่าคนก็ได้ เข้าวัดคู่มื้อเนี่ย มาเห็นพระมีเงินหลายก็สิฆ่าพระก็ได้ มาทำบุญ เห็นกับข้าวหลาย กูเอาหลายก็น่า ว่าเนี่ย ตายไปก็ไปเป็นเปรต นี่แหละ หนทางบ่ฮู้จัก พระก็มาทำหน้าที่บอกก็แค่นี้แหละ ในบางพระบางรูป พระสมมุติเนาะ มาก็บ่ได้บอกโยมคือว่าล่ะ บอกในทางผิดก็ได้ ชี้แผนที่ผิดน่ะนะ พากันหลงทางนั่นแหละ หลงทางว่านี่เด้อทางบุญ แท้จริงแล้วมันมีทางบุญได้เนี่ย มันเป็นทางบาปได้เนี่ย มันบ่แม่นทางสวรรค์ได้ มันทางนรกได้เนี่ย พากันย่างไป คิดว่ามันเป็นทางสวรรค์ ไปฮอดแล้วผัดเนี่ย คือมีหม้อกระทะ คือมีต้นงิ้ว มันมีแม่นทางบุญ แม่นทางสวรรค์ตัวเนี่ย หันไปเบิ่งพระเจ้าอาวาส เจ้าพาข้อยย่างผิดเนี่ย ว้าย สูโง่เองเนี่ย เจ้าอาวาสก็ได้ มาตกนรกนำเดียวแหละ เห็นบ่ ซอยเพื่อได้ เจ้าของก็ต้องคิดเอง อย่าไปโทษเจ้าอาวาส อย่าไปโทษพระ บอกแนวนั้นแนวนี้ คือพระพุทธเจ้าเพิ่นบอกหั่นล่ะ ไม่ได้แม่นบอกให้ซื่อ แต่บอกให้พิจารณา หนทางนิพพาน หนทางสวรรค์ โยมต้องย่างไปเอง เพิ่นก็แค่มาบอก ต้องปฏิบัติเอง สิดับทุกข์ได้ เป็นพระอรหันต์ได้ก็ต้องประพฤติปฏิบัติ แม้นมาอ้อนวอนให้ครูบาอาจารย์ซอย ก็ซอยบอกอย่างนี้แหละ สร้างสติสมาธิปัญญาขึ้นมาในตัวเจ้าของ พิจารณาสังขารให้มันเห็นแจ้ง ก็เบื่อหน่ายละ มากระตุ้นเนี่ย นี่ก็มาบอกหนทางแล้วเบ้ยนี่ เห็นบ่ นิพพานแล้วเบ้ย อย่ามีเราโผล่ขึ้นมา ก็นี่แหละบอกหนทางนิพพาน ทำบุญก็ทำไป ทำดีทำไป แต่อย่ามีเรายึดบุญยึดดี เพื่อหยัง ก็เพื่อไปนิพพาน เพื่อหมดตัวตน ยังบ่เห็นทาง บ่เห็นแผนที่ที่เพิ่นชี้ บ่เฮ็ด เฮ็ดบุญนี่แหละ เอาบุญนี่แหละ เฮ็ดบุญแนวใดได้บุญหลาย ว่าบ่ให้เอาบุญก็หายเอ๊ะ ห่วย มันสอนถืกอยู่บ่พระเนี่ย เฮ็ดบุญ ผู้นั้นผู้นี้เขาก็ว่าต้องได้บุญตั๊ว เขาว่า นี่แหละความเชื่อ ความยึดนี่มันยากได้ แก้ความเห็นคนนี่แหละเป็นสิ่งที่แก้ยาก เว้าจนปะเปะก็ยังบ่ฟัง เว้าจนเจ็บคอแล้วก็ยังซื่อๆอยู่นะ คน แฮ่งผู้เฒ่าผู้แก่นี่แฮ่งเว้ายาก เพราะว่าเกิดก่อนเด้เนาะ มีพระหนุ่มเณรน้อยมาบอกหนทางที่พ้นทุกข์นี่ ว่ามึงจะมาสอนกู เกิดก่อนสู เอ้ย บ่มีเพื่อเกิดก่อนเพื่อดอก เกิดมามันทุกข์ มีความเกิดเนี่ย ผู้ใดก็เกิดก่อน ถ้ามันมีเฮาเกิดนะ เห็นบ่ เกิด มันเกิดความตัวตนนี่แหละ เกิดความโง่ เกิดความเป็นทุกข์ เนี่ยเกิดก่อน เกิดหน้า เกิดหลัง ก็เกิดมาทุกข์คือกันนั่น สิเกิดก่อน สิเกิดหลัง ก็บ่ฮู้ ขันธ์ห้า อุปาทานขันธ์เป็นเหตุของทุกข์ มันก็ทุกข์คือเก่า นี่มันบอกบ่ได้เข้าใจ อ้างว่าเจ้าของเกิดก่อน อาบน้ำร้อนมาก่อน เอ้า อาบมาก่อนก็เห็นอยู่บ่ทุกข์ซะ เห็นอยู่บ่ความพลัดพราก ไปเผาศพคนตายมาจักคนแล้วเห็นอยู่บ่ ที่ว่าโทษ เห็นอยู่บ่ เขาให้พิจารณานะ มีปัญญาพิจารณาอยู่บ่ บ่ ไปร่วมงานบุญ โอ้ย เสียเงินนี่แล้วคนตาย บางเทื่อคิดในนี้ก็มี บางคนมีงานศพก็ โอ้ กูได้กินเหล้าละ มีงานศพนี่ โอ้ บางคน โอ้ กูได้เล่นไฮโล ได้เล่นไพ่ละ เห็นมีงานศพขึ้นมา มันได้คิด ไม่ได้คือกัน โอ้ กูได้กินข้าวปุ้น กูได้กินซอยแซะละ ได้กินเหล้าละ คิดแนวนั้นได้ ไม่ได้คิดได้ว่าคนตาย นี่สิเป็นหยังก็อย่าได้ กูได้กินเหล้า ได้เล่นไพ่ไฮโล พระก็ โอ้ กูได้ซ่องละ มีศพตาย เฮ้ย ได้กิจนิมนต์ กูสิได้ปัจจัยละ โอ้ย ดีใจ ทวนบทสวดมนต์ก่อน ว่า เนอะ คิดกันแนวนี้แม่นบ่ เจ้าคิดอยู่บ่ว่า เออ ตาย โอ้ย ตายแล้วเนาะ คนเฮานี่เกิดมาตายเนาะ สัพเพสัตตา มรันติจะ สัตว์ทั้งหลายตายอยู่ด้วย จะตายด้วย ฮะ โอ้ ตายไปเด้อ เราคนสองคน ลูกหลานเกิดมาทีหลัง เออ ตายก่อนเฮาเนาะ บ่มีเพื่อหนีพ้นเนาะ ความตายนี่เนาะ นัตถิเม เอตสังสโย ความสงสัยในเรื่องตายนี้ไม่มีแก่เรา หรือว่าสงสัยอยู่บ่ ผู้ใดสงสัย สงสัยความตายว่าสิบ่มีแก่เฮา ความตายบ่เกิดกับข้าน้อยดอก ข้าน้อยบ่ตายดอก มีอยู่บ่ ยกมือ สิเบิ่งอยู่นี่ เออ โลงศพมันมีไว้รอละ ชะตามรณะเนาะ เขาเขียนไว้ละ เกิดนะคือชาตะ เกิดวันที่เท่านั้นเท่านี้ มรณะก็ยังมีฮอดเนาะ เอาไว้ซะก่อน ตายมื้อใดก็เขียนวันที่ลงไป อายุเท่านั้นเท่านี้ นี่แหละ บ่ต้องสงสัย เห็นบ่ พระพุทธเจ้าเพิ่นมาสอน นี่แหละคำสอนเพิ่น เอามาสวด เอามาพิจารณา นี่ให้เกิดปัญญา เพื่อระลึกถึงคุณเพิ่น บทสรรเสริญ เห็นบ่ คุณพระรัตนตรัยนะ พระพุทธ พระธรรม พระสงฆ์ เป็นที่พึ่ง เพื่อศึกษา เพื่อเฮาถึงความเห็นความจริงนั่นล่ะ ความทุกข์เป็นความจริง ความบ่เที่ยงเป็นความจริง ความเป็นอนัตตา เออ เป็นความจริง บ่บังคับบัญชาหยังบ่ได้เนาะ สังขารมันก็เฒ่าแก่ตายไปในที่สุด พลัดพรากกับทุกสิ่งทุกอย่าง โอ้ น่าสลดสังเวชใจ เจ้าของเด้ มาหลงอยู่ในโลก มันคือสิมาเอาหยังวะ มามีความสุขกับหยังนอ มันแค่หลงขณะขณะ เพลินไปขณะขณะหนึ่ง มันก็ดับไป มื้อนี้ผ่านมาดับไป มืดแจ้งดับไป เพลิดเพลินกับรูปเสียงกลิ่นรส เป็นตัวเป็นตน สุขหั้นกับทุกข์กับอันนี้ ซุมื้อมันมีเครื่องเสพหลาย ส่วนมากก็จ้องแต่หน้าจอ คือว่าหั่นล่ะ เหยื่ออยู่หน้าจอเด้ รูป เสียง กลิ่น รส กลิ่นก็มีคือกันนั่นล่ะ มันเห็นรูปอาหาร มันก็อาจสิคิดไปว่า กลิ่นแบบนี้น่าสิหอม จินตนาการไป เห็นบ่ ได้ยินเสียงเพลงแน่ เสียงคนด่า ข่าวอีหยังในโทรศัพท์หั่นล่ะ เห็นบ่ เหยื่อหั่นล่ะ เหยื่อในโทรศัพท์ หน้าจอ กับกระทบกับตากับหูหั่นเด้ สิ่งปรากฏอยู่ในหน้าจอ มันเฮ็ดให้จิตใจมันปรุงแต่งแล้วก็สุขทุกข์ไป ศึกษาใจเจ้าของเป็นที่ตั้งสำคัญ เรียนรู้กับสิ่งกระทบ นี่แหละสนามรบของผู้ปฏิบัติธรรม อาศัยสิ่งกระทบเนี่ยสู้กับมันแหละ ตาเห็นรูปเนี่ย มันสิเกิดตัวตนขึ้นมาอยู่บ่ ถ้าเกิดตัวตนมันก็ถืกยิงแหละ ถืกอีหยังยิง ทุกข์หั้นละยิงเข้ามา กูโผล่ขึ้นมาก็ถืกกิเลสตัณหายิง ผลก็คือทุกข์ มีเฮากับสิ่งปรากฏนั่นแหละ ถืกยิง ถืกทุกข์ยิง เพราะหลงในรูป หลงในเสียง เข้าไปหลง เข้าไปเสพ เข้าไปปรุงแต่ง รู้สึกพอใจ บ่พอใจก็อย่าดอก ก็เป็นทุกข์ ถึงสิมีความสุขก็ยังว่าทุกข์ ก็ยังว่าอยู่ พระพุทธเจ้าเพิ่นก็ว่าทุกข์มันบ่มีสุข ทุกข์ที่ทนได้ง่าย ภาษาธรรม ให้พิจารณาตรงนี้ให้มันดีๆ แสวงหาความสุขในโลกนี้มันบ่มี โลกนี้เต็มไปด้วยทุกข์ ผู้ภาวนานะสิเห็นเด้นี่ เฮาลด โอ้ย ดิ้นรนสิไปอยู่ไสนอ กระทบอีหยังนอ รูปเสียงกลิ่นรสใดนอ จั่งมีความสุข ดิ้นรนกันอยู่ คล้ายๆกับหมาขี้เหินนั่นแหละ ดิ้นรนออกจากความทุกข์ที่มันเป็นโลกขี้เหิน นอนหม่องนั้นหม่องนี้ เหมือนเรื่องราวของคนบ่มีปัญญา ก็ต้องดิ้นรนหาความสุขกับตรงนั้นตรงนี้ มีเงินมีทองไปเที่ยวต่างประเทศ ไปเบิ่งทะเล ไปเที่ยวน้ำตก ไปกินอาหารแซ่บอยู่ร้านหรู บรรยากาศสวยหรู เห็นบ่ คนในเมืองเขาเคยอยู่ในเมือง พอมาอยู่ท้องไฮ่ท้องนา ให้ไปเหยียบขี้ดินขี้ตม แม่นบ่ แม้แต่ขี่รถมาตามถนนหนทางที่เป็นหลุม เขาก็ยังว่าทุกข์ ขนาดยังเจ้าของยังไม่ได้ลงย่าง เห็นบ่ คนเคยอยู่กับสิ่งกระทบที่มันน่ะนะ เฮ็ดให้เป็นสุขหั้นนะ คือสิทธัตถะหั้นล่ะ มีแต่เครื่องกามมาบริการให้เฮาได้เสพ แต่เพิ่นมีปัญญา บัดนี้มาเห็นคนแก่ คนเจ็บ คนตาย โอ้ มันต้องเจอแนวนี้ตัวเนี่ย พิจารณาได้แหละ แต่เฮานี่ก็เห็นอยู่ แต่บ่ได้มีการพิจารณา มาเจอสิ่งกระทบที่ให้เป็นทุกข์ก็ทุกข์ เจ้าของเคยอยู่สุขสบาย ใส่รองเท้า ใส่ถุงเท้า ให้ถอดถุงเท้าย่าง ลองเบิ่งให้มันบ่ ถอดรองเท้ามารับบาตร โอ้ บ่กล้า บางคนถอดรองเท้าเสื้อบาตรก็เห็นบ่ ยังไปเหยียบอยู่เทิงรองเท้าก็มี ย่านตีนดำ นี่มันคือสิ่งที่เฮาบ่ได้พิจารณา มันย่านเจ้าของดำ เจ้าของกระทบหั้นนะ กูขี้คร้านล้าง ตีนดำ ผิวขาวเนี่ย เห็นบ่ ไปตากแดดมันย่านผิวดำ ไปเหยียบขี้ตม บ่ได้ คนรวยเคยอยู่ในที่สุขสบาย เขาเลยยึดติด เห็นอยู่บ่ มันสิเพลินไปได้ บ่เห็นนะว่าสิ่งกระทบนี่เฮ็ดให้เฮาทุกข์ ตัวตนมันมีโผล่ขึ้นมาแล้ว หาเรื่องกับสิ่งปรากฏ บ่รู้เรื่อง ชาวไฮ่ชาวนาคือกัน พอไปอยู่ในเมืองก็ได้แต่งตัวดี ได้อยู่ในห้องหรู พอกลับมาบ้านก็บ่กล้าลงย่างได้บัดนี้ โอ้ เห็นบ่ นั่นคือที่เฮาเว้าหั่นล่ะ ไปอยู่ในเมืองก็บ่กล้าเว้าลาว บ่กล้าเว้าภาษาเจ้าของ เว้าไทยแล้วก็เปลี่ยนชื่อเจ้าของได้ ชื่อจักชื่อแลก็เป็นชื่ออีหยัง ปีเตอร์ไปหั่นแหละ แม่นบ่ ปีเตอร์เพิ่นว่าเด้ อยู่บ้านนอกบักแหล่ อีแหล่ ไปอยู่ในกรุงเทพฯก็เปลี่ยนเป็นเชอรี่ เพิ่นว่า ย่านคนเขาว่าเจ้าของเป็นลาว ความสุข ความหลงเนี่ยนี่แหละ มันเฮ็ดให้คน เยอะคนมองอะนะ เยอะคนชม เนี่ยมันตัวตนเจ้าของทั้งหมด เพื่อสิมาชม มาปรุงแต่ง คือเฮาอยู่หั่น แม่นบ่ เจ้าของมันหลงเอง แต่ละคนก็ได้ สิให้คนชื่นชมสรรเสริญ ว่างามว่าดี นี่เฮาก็สิได้เกิดอารมณ์ที่น่าใคร่ก็เป็นสุข เจอสิ่งกระทบหยังน้อ มันจั่งสิดีแม่นบ่ ผู้ใดเห็นเฮาแล้วเขาจั่งสิชม เขาบ่ชมก็เป็นทุกข์ เฮากระทบหยังหั้นน่ะ กระทบคำเว้าหั่นล่ะ เจอผู้ใดมีคำเว้าว่า โอ้ ยายนี่เจ้าคือดีน้อ นั่งสมาธิหลับตา แม่ชีคือดีแท้ สำรวมแท้ ยิ้มแหละเจ้าของ เจอสิ่งกระทบคือคำเว้าที่น่าใคร่ พอเจอคำเว้าที่บ่น่าใคร่ ยายนี่คือเป็นในนี้ เฮ็ดตัวพะโวเพเว นั่งสมาธิก็งึกงักงัก แม่ชีผู้นี้บ่ได้เลย สูนแล้วบัดนี้ แม่ชี หาเว้าแต่ผู้อื่นหลาย เจ้าของมาบวชเบิ่งแม่ๆ เป็นแม่ชีเบิ่งแล้วแม่ เห็นบ่ ตัวโกตัวเขา เจอสิ่งกระทบเข้าไป มีการสังเกตจิตเจ้าของ เนี่ยจั่งว่าให้สังเกต สังเกตเจ้าของ ความว่าสังเกตนะ ตาเห็นรูปนี่ให้หันควับมาเบิ่งจิตเจ้าของ มันเกิดการปรุงแต่งให้เกิดอารมณ์หยังขึ้นมา อารมณ์น่าใคร่หรืออารมณ์บ่น่าใคร่ก็อย่าดอก ให้ละ ให้ละ เพิ่นว่านะ อารมณ์ที่มันสิส่งเสริมความคิดที่มันเป็นประโยชน์ เอาก็คิดไป แต่ก็ให้ละคือกัน มันต้องคิดแม่นบ่ อยู่ในสังขาร มันต้องอยู่กับสังขารอยู่แล้ว ความคิดก็ต้องทำงานไป ขันธ์ห้ามันก็ทำงาน แต่ยังมีเฮาในขันธ์ห้า คิดไป คิดดีไป กระทบหยังก็ฮู้อยู่ มันเป็นสุขหรือเป็นทุกข์ แต่บ่มีเฮาสุข เฮาทุกข์ ทุกข์มาก ทุกข์น้อย ฮู้ กำหนดฮู้ไปเลย นี่ธรรมะ นี่ เกิดสัมมาทิฏฐิ ความเห็นถืก นี่ มันก็ได้ปฏิบัติแหละ เห็นปะ มันบ่ได้อยู่ว่า เอ้ย ต้องอยู่ในที่สบายเป็นสุข อยู่ในที่ลำบากเป็นทุกข์ อันนี้คนบ่ภาวนา บ่ฮู้จักการกระทบ ที่ว่ามองบ่เห็นธรรมหั้นล่ะ บ่มีปัญญาหั้นล่ะ ได้อยู่ในวัดดีๆ ก็ว่า โอ้ย บุญหลาย วาสนาดี บุญน้อยบุญหลายมันอยู่ในใจที่มันมีปัญญาพุ้น ที่อยู่ในกุฏิฮ้างพระอรหันต์เพิ่นก็บ่ได้เป็นทุกข์ แม่นสิอยู่ในกุฏิหรูหรา ถ้าบ่แม่นพระอรหันต์ก็ทุกข์คือเก่าหั่นล่ะ เห็นบ่ ผู้อยู่ในกุฏิหรูหรา ไปยึด นี่ จิตใจนะมันคือเดียว เห็นบ่ บ่ว่าญาติโยม มีเฮาบ่กับสิ่งกระทบ เฮาอยู่ในเฮือนฮ้าง เฮือนหรูนี่ เฮาหลงบ่ ทำหน้าที่เจ้าของไปแหละ ทำมาหากินไปแหละ เนี่ยเอาเจ้าของไปเปรียบเทียบกับคนรวยคนจน สุดหล่อสุดขี้ร้าย แต่งตัวเรื่อยๆ มันก็แค่ป้องกันร่างกายบ่ให้มันทุกข์นะ โอ้ ศึกษาธรรมะมันดีได้เนาะ มันบ่แคสายตาผู้ใดเลยนะ มันมีแต่มองเบิ่งจิตใจเจ้าของเป็นใหญ่อะนะ นี่แหละเพิ่นว่าธรรมาธิปไตยอะนะ เอาธรรมเป็นใหญ่ในใจเจ้าของ เฮาพัดเอาโลกาธิปไตยเป็นใหญ่ ย้านเขามองว่าแนวนั้นบ่ดี ไม่รู้เจ้าบ่ดี โพเจ้าบ่ดี ก็เป็นทุกข์ละ ดีบ่ดี มันใจเฮามันไปยึด มันมาแก้ไขใจเจ้าของเนี่ย ให้มันดี ดีในที่นี้หมายถึงว่า ความเข้าใจในสังขาร ความเข้าใจในธรรมชาตินะ รูปเสียงกลิ่นรสที่เฮาหลงเสพอยู่เนี่ย หลงว่าเป็นโผเฮา ลูกเฮาเนี่ย พอเขาว่าลูกเฮาบ่ดีก็เป็นทุกข์ พอเขาว่าลูกเฮาดีก็เป็นสุข มันเสพทั้งนั้นแหละ เสพสังขารทั้งนั้นแหละ หลงปรากฏการณ์ บ่เห็นรูปนามตามความเป็นจริง บ่มีดวงตาเห็นธรรมนั่นล่ะ บ่มีปัญญา โง่ คือว่า แต่สมมุติโลกก็เข้าใจอยู่ ลูกเฮา โผเฮา แต่ในใจมันบ่มีคำว่ายึดว่าสิเป็นทุกข์เป็นสุขกับลูกกับโผ แต่ว่าสงเคราะห์กันอยู่ว่า เฮ็ดแนวใดให้ลูกให้โผนี่สบายเป็นสุข ก็ดูแลหาน้ำหาข้าวมากินกัน เบาะเดียว แนวใดมันดี นี่มีความเห็นไปในทิศทางเดียวกันบ่ ชวนทำบุญ ชวนภาวนาเนี่ย ศึกษาธรรมะ ละตัวตนนี่ยึดมั่นถือมั่นกัน เฒ่าเอ้ย เฮาเกิดมานี่ตกมื้อหนึ่งเฮาก็ตายจากกันแล้ว ศึกษากันแนวนี้อยู่บ่ แล้วแม่นบ่ ละคนก็มีแต่ความบ่พอใจซึ่งกันและกัน ถ้าเฮ็ดบ่ถืกใจ ถ้าเฮ็ดถืกใจก็ดี ผัวดี เมียดี ก็อยู่กันไป เพลินไปก็ว่าแหละ สุขแน่ ทุกข์แน่ หายกันแน่ ส้มกันแน่ เนาะ มันก็ธรรมดา บ่แม่นบ่ ของสัตว์โลก เฮาก็ธรรมดาอยู่หั่นแหล้ว แต่เห็นบ่ มันยึด จุดที่มันยึดน่ะนะ อุปาทานขันธ์น่ะนะ เห็นอยู่บ่ว่ามันเป็นกรรม มันเป็นกู มันเป็นเหตุที่เฮ็ดให้เวียนว่ายตายเกิดอีก ถึงสิมีความสุขกับสิ่งกระทบ มันก็คือเรื่องของกาม เรื่องของสัตว์โลก ฮู้จักอยู่บ่ฐานะสัตว์โลกซะ ฮู้จักอยู่บ่เหตุที่ต้องเกิดเวียนว่ายตายเกิด บ่ฮู้จักแหละ บ่ฮู้จักทางย่างที่สิออกจากการเวียนว่ายตายเกิด บ่ฮู้จักทางย่างไปสวรรค์คือว่าแหละ พระมาบอกก็ยังบ่เชื่อบ่เฮ็ด หรือว่าบอกก็บอกผิดก็มี คือที่เฮาเว้าหั่นล่ะ พระก็ได้นำไปในทางที่เป็นบาป โดยเอาคำว่าบุญนี่มาบอก มาหลอกกันนั่นล่ะ นี่บุญเด้อ พอไปฮอดพัด เอ้า มันบ่แม่น มันบ่แม่นทางบุญ พอไปฮอดแล้ว เอ้า มันนรกตั๊ว อันนี้แม่นบ่เนี่ย อันนี้แหละ คนบ่ศึกษาให้เข้าใจ บุญคือความสบายใจ ความยินดีในความดี แม่นบ่ เฮาควรส่งเสริมคน ให้คนเป็นคนดี มีความยินดี มาทำบุญก็เพื่อว่าให้พระเพิ่นได้ปฏิบัติธรรม อยู่ในศีลในธรรม ได้ศึกษาธรรมะคำสอนก็ป่าวประกาศให้ญาติให้โยมพิจารณาไปเนี่ย นี่แหละการเทศน์ธรรมะมันจึงว่าเป็นสิ่งสำคัญ เข้ามาวัดเนี่ย ต้องมารับสื่อที่จะให้เกิดความเข้าใจ องค์กรวัด วัดเป็นสถานที่ที่ให้การศึกษาจิตวิญญาณนะ บุญบาปกรรมหั่นล่ะ กฎแห่งกรรม เฮาประพฤติปฏิบัติแนวใดจะอยู่อย่างเป็นสุขในโลกนี่ สอนธรรมะในระดับโลกียธรรมอะนะ ธรรมที่ดำรงตนอยู่ในสมมุติโลก อยู่แนวใดสังคมจั่งเป็นสุข อยู่ในศีลในธรรมแม่นบ่ รักษากายวาจาใจ บ่ได้คิดโส การไม่ทำบาปทั้งปวง เด้ อย่าไปทำบาป บาปก็คือความคิดที่บ่ดีในจิตนำ วาจาที่เว้าออกมานำ เด้ กุศลกรรม อกุศลกรรมเนี่ย กุศลกรรม 10 น่ะ เนี่ย มันมีความเข้าใจเลยเนี่ย ข้อกำหนดในการใช้ชีวิตในคฤหัสถ์ พระพุทธเจ้าสอนไว้หมด มันบ่ได้ยากเด้ แม่นบ่ มันจะมีความสุขน่ะ เฮ้ย มันยากที่บ่มีปัญญาในจิตเจ้าของ ก็เที่ยวแสวงหาเยื่อคือว่าแหละ มันหลงว่าความสุขคือรูป เสียง กลิ่น รส อันน่าใคร่ เฮ้ย ก็เลยแย่งกัน ดิ้นรนกว่าสิเป็นสิตายกว่าสิได้มา รูปอันหนึ่ง เสียงอันหนึ่งอะนะ อยากได้เฮือน อยากได้เมีย อยากได้ผัว แนวนี้ละ ดิ้นรน อยากได้ผู้ดูแล อยู่นำกัน เป็นคู่กันจนตาย จนเฒ่า เพิ่นว่า มันสิมีความสุข บางคนเจอผัวดีก็ดีไป ก็ว่าเป็นสุข ชีวิต คนเจอผัวบ่ดี เมียบ่ดี ก็เป็นทุกข์ไป หาใหม่ เนี่ย หาเยื่อใหม่ ว่า เนี่ย หลงไป เพลินไป บ่ได้เห็นธรรมชาติของจิตที่มันหลงในกาม บ่เห็นอุปาทานขันธ์คือตัวตน ที่มันเห็นผิด ก็ย้อนว่าบ่มีการศึกษาธรรม บ่มีธรรมในใจ บ่ได้เอาธรรมเป็นใหญ่ในใจ เอาแต่โลก